아주도에 따던데 북성 팔바이팅 তুমি খাদবা বানাও তলে তলে 팔바이팅 চিনিটা ফানা 뭐 থাকলাই 저희를 반나 চিনিটা ফানা 뭐 থাকলাই 하니 아주도에 따던데 저 거기는 বলি কেমন আমরা যে বলে ছুটি চালিন করি মাখাই নাই হাই কো চলা চলি নাই চলা সংখ্যা 184 জন রাজা চাইথানায় সেই রাজা বীর বিক্রম কিশোর মানিক্যন যে মূর্তি পর্যন্ত বরং নাইসলি জায়গায় ইহানি ইন্ডিজেনাস নাইসলি জায়গায় গুলি কক্ষা আবর নুক্ষা মুখঠাং যত্ন সারা ত্রিপুরা বেবি সারা ভারতবর্ষ বেবি নুখা নাইসলি জাং মানে প্রতিনাম মূর্তি পর্যন্ত বড় কগৈ মানো সেই বড় রণ जों শাস্তি দাবি নাই প্রচণ্ডভাবে আবো যদি जों শাস্তি নেন যদি বড় আবনো তদন্ত খালাই যদি শাস্তি হাঙ্কে আসুকবাই जों বাথাগে বারবার সাবো जों হানি বুসারক চিনি ইতিহাস जों দङो जों রাজানি বুসারক এই রাজানি বুসারক রানীনি বুসারক जों আসুকই দंले হেনা আগে সিমাই তাंजाक दाबो जों सिमाय तांजाक जों जेसा सरकार फान तंथं जों नायो चिनि अस्तित्वनि जों प्रब्लेम थाका चिनि अस्तित्वनो जों कायम खालाय तंनानि बागै जों एकजुट नागौ এই জুট ন তাবো আইপিএফ যারা কোবাং মাছ যত দল রক একজুট মানে সেই এক জায়গানো জুট মাংনা নাংনাই এই একজুট হেঁকে जों কমাই থানায় হাইছে কমাই থানায় কোবাং মা রাজনীতিবিদ চিকন চিকন সাবো দল বাগৈ সিপিএমনি আমল বাহাইনো অমাহাই কেন বিভ্রান্ত নাঙৈ ফাইও বিভ্রান্ত কক সাই দङो সেই এমএমএন 2016 সিটিজেনশিপ এমেন্ডমেন্ট চিরিখকপুর চিনি গন্ডসরাও থাङै गोबां बड़ गुलि बिदङ बुजाक टुजांखा एकमात्र आईपीएफ दल न ओइ সেই সময় খাই দङना বলে তাও जों খাই दङ हाइছে अस्तित्वनि प्रब्लेम खाचिनि जों दंनानि बागै खूब कष्टकर आंनि बागै जों नायो हासतेवो कायसा त्रिपुरा राज्य त्रिपुरा ल्यान्ड सिनामनानि बागै जों नायो जों ठीक साइमानो ओ सिटिजेनशिप जों एमेन्डमेन्ट बातिल खालायफानो जों साफसियान जा जों संखाबो ताबो संखालगो जों एकमात्र उपाय चिनि ओ हासतेवो त्रिपुरा ल्यान्ड सारा चिनि बागै उपाय गरै आसुकनो ताइ दाबि नायो प्रचण्ड चिनि बुसकांगो जदि ओ दाबिनो मानिया हिंके বিপ্লব বাবু যদি অবনো যদি কাহামকে যদি নাইয়া হিংকে বৃহত্তর আন্দোলন जों খালাইনাय जों ফানকারাক বদল তাই আইডব্লিউএফটি আতিশা ইয়ট আইপিএফটি যত মিলিবই আইএনডব্লিউ আবো যত মিলিবই চিনি जों তিনি অর মেমন সাবমিট খালাইলাयो এবং তিনি ও যে 8 তারিখনি গঠন তুই जों অর তিনি प्रतिबाद खालायो ताई निंदा खालायो अब नजिरबिहीन पृथ्वीओ आम बागै जों दिनै अ दाबिनो खालायलायो जाहाथे दुषि रगनो दागति दागति रमै बंनो शास्त्री थं आसुकना होनबाय।